প্রিয় রাসূল, দুনিয়ার মানুষ অক্কল চন্দন আশতারার বইতলত বই আঁর নবীরে বদ্দা হইবো, হাক্কু হইবো, সাধারণ হইবো। বিয়ে দেখি, শাদি দেখি, প্রস্রাব দেখি, পায়খানা দেখি, উহুদর ময়দানত ধন ধান শহীদ দেখি। আঁই খোদায় হইদ্দে খবরদার, ইয়া রাসূলুল্লাহ, অনর হাঁদানি বন্ধ গরন। আঁর নবীয়ে হদ্দে, ইয়া আল্লাহ, কেনে হাঁদানি বন্ধ গইজ্জুম? 1450 বছর পরে, 2025 সনত, 8ই ফেব্রুয়ারি, আঁর চন্দন আশতারার উত্তর জাফরাবাদ, মাঝির ফাড়া, বইলতইল্যা হদুগুন বাফ, হদুগুন ভাই, আঁর উম্মত অই ঘর ছাড়ি বাড়ি ছাড়ি উদা উদা অই বই থাইবো। ধুঁইজ্জে কুড়ার মতন টিটটিট টিটটিট হাঁফিবো। ঘর ছাড়ি বাড়ি ছাড়ি আঁর মোস্তফার প্রেম্মান অন্তরত লইবো। বড় গরি হন না সুবহান। আর এক্কানা বড় গরি না সুবহানাল্লাহ। এতল্লাই আল্লাহ, আঁত্তে হাঁদিদ্দে আঁর উম্মত অল, ডায়াবেটিস রুগী, ব্লাড প্রেশার রুগী, আমল নাই, জান্নাত কেনে ফাইবো? ইয়া রাসূলুল্লাহ, এতল্লাই হাঁদ্দা লাইগ্গন দে না? না, না, না। আঁই মুনিবে ওয়াদা দিলাম, যারা অনে নবীরে ন দেখি, পৃথিবীর জগতত বই এক্কান রাইত অইলেও আঁর নবীর লাই ফাগলামির চকুর ফানি ছাইজ্জে, ঘন্টার পর ঘন্টা বই, সালাতুন ইয়া রাসূলুল্লাহ, আল্লাহুম্মা সাল্লি আলা, ইয়া নবী সালাম, মুস্তাফা জানে রহমত, এইভাবে এলান গইজ্জে। ও প্রিয় রাসূল, আজিয়া আঁই মুনিব মৌলাই ওয়াদা গরি দিলাম, যেদিন এই চন্দনা ইস্তারাত উত্তর জাফরাবাদত অনর উম্মত অক্কল নবী ন দেখি, আঁর নবীরে সালাম দিবো, সবসে আওলা ওয়া আলা ফরিবো। আঁই খোদায় এলান দিলাম, ইয়া রাসূলুল্লাহ, আঁই মুনিবে হইদ্দি অনে যাইবেন, নুরানি রাডার লই ইতারে ক্যাচ গরি লাইবেন, কুন হইল্যা মার ফোয়া, কুন হইল্যা বাবার ফোয়া, অনে নবী যিবারে চিনিবেন, আঁই খোদায় ইবার জামিনদারি গ্রহণ গরি লইয়ুম। বিসমিল্লাহির রহমানির রহিম। ولسوف يعطيك ربك فترضى. صدق الله مولانا العظيم. قال النبي صلى الله تعالى عليه وسلم: والله إذا لا أرضى وواحد من أمتي في النار. وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك من الشاهدين والشاكرين. والحمد لله رب العالمين. رب صل وسلم وبارك عليه. ہے محشر میں کافی وسیلہ تمہارا، تم آقا ہو میرے، میں بندہ تمہارا۔ تم آقا ہو میرے، میں بندہ تمہارا۔ سماعِ نظر میں کھینچے میرے دل میں یہ صورت تمہاری، یہ نقشہ تمہارا۔ سماعِ نظر میں کھینچے میرے دل میں یہ صورت تمہاری، یہ نقشہ تمہارا۔ حرام اس پہ ہو جائے نارِ جہنم، حرام اس پر ہو جائے نارِ جہنم، پڑھے صدق دل سے جو کلمہ تمہارا، پڑھے صدق دل سے جو کلمہ تمہارا۔ উপস্থিত চন্দনাইশ থানার অন্তর্গত উত্তর জাফরাবাদ মাঝিরপাড়া বৈলতলির জমিনে আজকের এই ঐতিহ্যবাহী উত্তর জাফরাবাদ মাঝিরপাড়া জামে মসজিদ ময়দানে গাউসিয়া উবাইদিয়া তরুণ একতা সংঘের ব্যবস্থাপনায় 15তম বারের মতন আজিমুশ্শান নুরানি ইমানি ইরফানি ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল। আজকের এই মাহফিলের সম্মানিত সভাপতি আনোয়ারা থানার হাজীগঞ্জ দরবার শরীফের সাজ্জাদা নশীন, পীরে তরিকত, রাহবরে শরীয়ত, মুর্শিদে বরহক, শাহ সুফি আলহাজ মাওলানা সৈয়দ আমার বাবাজি নুরুল আমিন আল কাদেরী মাদ্দাজিল্লুহুল আলী। আজকের মাহফিলের সুযোগ্য উদ্বোধক, বিশিষ্ট সমাজসেবক, সাবেক ইউপি সদস্য, সাতবাড়িয়া বহুমুখী উচ্চ বিদ্যালয়ের সাবেক সহসভাপতি, অত্র সংগঠনের ব্যবস্থাপনা পরিচালক আলহাজ মোহাম্মদ আলী তালুকদার। আজকের মাহফিলের যিনি প্রধান অতিথি, চন্দনাইশ পৌর এলডিপি চেয়ারম্যান, সংস্থা গ্রুপ অফ কোম্পানির সভাপতি আলহাজ এম এ আইনুল কবির, বিশেষ অতিথির আসনে বৈলতলি diesel decorators proprietor জনাব মোহাম্মদ জালালউদ্দিন সাঈদ, আজকের মাহফিলের রৌনক হযরত ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহু মডেল মাদ্রাসার সুযোগ্য প্রতিষ্ঠাতা পরিচালক আমার স্নেহাস্পদ আলহাজ মাওলানা মোহাম্মদ ইনামুল হক ইনাম কাদেরী মাদ্দাজিল্লুহুল আলী। আজকের মাহফিলের রৌনক মাঝিরপাড়া জামে মসজিদের সুযোগ্য খতিব আলহাজ মাহমুদুল হক ফারুকী সাহেব কিবলা মাদ্দাজিল্লুহুল আলী। আজকের মাহফিলের রৌনক মাঝিরপাড়া জামে মসজিদের পেশ ইমাম মাওলানা আবুল কাশেম মাদ্দাজিল্লুহুল আলী। মঞ্চ ভরপুর ওলামায়ে কেরাম, ফুকাহায়ে এজাম, নায়েবে মুস্তাফারা, সমাবেশে আমার পিতৃতুল্য বাবারা, নওজোয়ান ভাইরা, ছাত্র ভাইরা, পর্দার অন্তরালে না জানি কত আমার মা বোনরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহান মুনিবের দরবারে লাখ কোটি শুকরের সেজদা আদায় করছি, যে মুনিব মাওলা আজকের এই গাউসিয়া উবাইদিয়া তরুণ একতা সংঘের মাহফিলে উত্তর জাফরাবাদ মাঝিরপাড়া বৈলতলির জমিনে আমি গুনেহগার নালায়েক মুস্তফার প্রেমের মধ্যে বসে দুটো কথা বলার সুযোগটুকু পেয়ে গেলাম। যে মুনিব মাওলা এই যোগ্যতম আসনে আমার মতন একজন গুনেহগারকে বসাইয়ে দিলেন, ওই মুনিবের শুকরিয়া আদায়ার্থে একবার আমার হয়ে বলুন না আলহামদুলিল্লাহ। আপনাদের শুকরিয়া আদায় করছি, যারা কনকনে শীতকে আলিঙ্গন দিয়ে ঘর ছেড়ে, বাড়ি ছেড়ে, টিভির পর্দা ছেড়ে, বউ বেটির মহব্বত ত্যাগ করে, যে মুনিব মাওলা আগামী কালকের ব্যবসা বাণিজ্য, চাকরি নৌকরি, অনেক বন্ধু বান্ধবের খোশহালির গপগুজার ছেড়ে এই তেরফালের হকটুকু বসে আদায় করে দিলেন। জাহান্নাম থেকে মুক্তির একটি সনদ পেয়ে যাচ্ছেন। আমলি জিন্দেগির মধ্যে আজকের বৈঠকটুকু রেকর্ড বানাইতে পারলেন। যে মুনিব মাওলা অতি দয়া মেহেরবানি করে এই উত্তর জাফরাবাদ মাঝিরপাড়ার বৈলতলিবাসীকে এই সুবর্ণ সুযোগটুকু দান করে দিলেন, ওই মুনিব মাওলার শুকরিয়া আদায়ার্থে নিজের জন্য বড় আওয়াজ দিয়ে আরেকটি বার বলুন না আলহামদুলিল্লাহ। বাবা, কোনখানে বার্ষিক সভা, কোনখানে মাহফিল, এটা বিবেচ্যের বিষয় নয়। আজকে তো গাউসিয়া উবাইদিয়া তরুণ একতা সংঘের মাহফিল। কাদের মাহফিল? তরুণ একতা সংঘের মাহফিল। যদি তরুণ একতা সংঘের, উবাইদিয়া তরুণ একতা সংঘের মানুষ যদি এই প্যান্ডেল অনুপাতে না হয়, তাহলে নিশ্চিত বোঝা যায়, আপনারা কি প্যান্ডেল কি এলাকার বাইরে ওভার করে করেছেন? কথা বলতে হবে। তাহলে বোঝা যাচ্ছে প্যান্ডেলের দাবি অনুপাতে আজকের এই উত্তর জাফরাবাদ মাঝিরপাড়া বৈলতলিতে মানুষ আছে, কথা বলেন না? তো হিন্দু, বুদ্ধ, খ্রিস্টান বেশি মনে হয়? বেশি মুসলমান। আবার সব মুসলমান কি এখানে আসবে? ঈদে মিলাদুন নবীর কথা বললে কারো গায়ে কাঁটা ফুটে যাবে। ঈদে মিলাদুন নবীর কথা বললে কারো গায়ে আগুন লেগে যাবে। ঈদে মিলাদুন নবীর কথা বললে কারো ডায়াবেটিস বেড়ে যাবে, পেট কামড়ি বেড়ে যাবে। আর যারা আজকে ঘর ছেড়ে, বাড়ি ছেড়ে, টিভির পর্দা ছেড়ে, বউ বেটির মহব্বত ত্যাগ করে এই মাহফিলের তেরফালের উপর বসে গেলেন, প্যান্ডেলের নিচে এসে গেলেন, ওরা কি ঘুমের পাগল, বউয়ের পাগল, মা বাবার পাগল, না মোস্তফার পাগল? আরো জোরে বলতে হবে। আমার মা বোনদের কাছে আমি বিনয় করব, বছরে একবার 15তম বছর গাউসিয়া উবাইদিয়া তরুণ একতা সংঘের উদ্যোগে আজিমুশশান ঈদে মিলাদুন নবী, ঠিক কিনা? বলুন তো দেখি বুকে হাত দিয়ে, এই 15 বছর আপনাদের উত্তর জাফরাবাদ মাঝিরপাড়া উন্নতি হয়েছে না অবনতি হয়েছে? খোদার কসম, সম্পূর্ণ বুকে হাত দিয়ে বলবেন, এই 15 বছরে কি আপনাদের উন্নতি হয়েছে না অবনতি হয়েছে? তো হনো কেউ উন্নতি অইলে লাফে লোয়া বয়, অলাফে ফোলা ন বয়। ঠিক না বেঠিক? আঁরা সুন্নি অলে লাফে লোয়া বই দে, ঠিক না বেঠিক? অলাফে ফোলা ধরি না, আঁরা ধরুক্কে ফেলা। ঠিক না বেঠিক? বাতিল ফিরকার গুষ্টি অকল আছিল, আছে, তাইবো। ঠিক না? ইতারাত্তে মুখে এক কথা, অন্তরে আর এক কথা, ঠিক না? মিলাদুন নবীরে নাজায়েজ হদ্দে ইতারা, জিয়ারতরে নাজায়েজ হদ্দে ইতারা। ইয়া নবী সালামরে অনর এই শিরিকি ফতোয়া দেদ্দে ইতারা। অগুত্ত বেয়াক্কিন আবার গরিয়েরে কুরর মতন গুহাইয়েরে হতাডালা সাফ গরি ফেলে ইতারা। ঠিক না বেঠিক? অবা, আঁই মা বোনের হাছে বিনয় আবেদন গইজ্জুম, ঘুম ফত্তিন যাইত ফারিবেন। ঘুম ফত্তিন যাইত ফারিবেন। আজিয়া উগ্গো রাইত গাউসিয়া ওবায়দিয়া তরুণ একতার সংঘে উত্তর জাফরাবাদ মাঝির ফাড়ার লাই, বৈলতলি অলার লাই বানাইয়ে দে ঘরে ঘরে, দুয়ারে দুয়ারে এলাকাবাসীর হাছে চাঁদা কালেকশন গরি আঁর নবীর 15 বছরর ঈদে মিলাদুন নবী ইবা সাকসেস গরিবার লাই, বরপা গরিবার লাই, পরিপূর্ণ গরিবার লাই। এই মাহফিল উগ্গো রাইত না দুই রাইত? তো এক্কান রাইত, যে রসুলে 63 বছর আঁরার লাই কোরবানি দিতে আইস্যে, এখনো রওজায়ে আতহারত বই বই হাঁদে। আশেকর চোখ দি দেখা যায়, আশেকর হান দি উনা যায়। এই মুস্তফা আজিয়াই তো উত্তর জাফরাবাদ, মাঝিরপাড়া, বৈলতলির এই আঙ্গিনাত, এই ময়দানত, এই প্রাঙ্গণত আঁর নবীয়ে আল্লায় ফাটাদ্দে, ইয়া আইয়ুহান নাবিয়্যু ইন্না আরসালনাকা শাহিদা। এ আঁর প্রিয় রাসূল, 1450 বছর অনর শাহাদাতর ফরে আঁরো চন্দনাইশ থানার উত্তর জাফরাবাদ, মাঝিরপাড়া, বৈলতলির জমিনত 2025 সনর আজিয়া 8ই ফেব্রুয়ারি দিন গুজস্তা রাইতুত, ও রসুল, অনর লই আঁর লই ডিডে গিয়ে, অনে হন্ডে, অনর উম্মত হন্ডে, আঁই তো মুনিবে দেইদ্দি, বৈলতলির জমিনর মধ্যে বই, উত্তর জাফরাবাদ, হন হন্ডে সিদুর, বউ ফোয়া ছাড়ি, মা বাপ ছাড়ি, সন্তান ছাড়ি, এইল্লে শীতর ভিতর লেফটাইয়েরে, তেরফালত বই রইয়ে দে। অনে মুস্তফা এক্কানা নুড়ি রাডার গরি চন। এক্কানা বড় গরি সুবহানাল্লাহ। জাফরাবাদর ভিতর বাতিল ফিরকা আছে না নাই? বৈলতলিত বাতিল ফিরকা আছে না নাই? উন ঘুমর ফল, বউর ফল, ঠিক না? ইতার নবী মরা। আঁর নবী? এক্কানা বড় গরি হন না। আঁর নবী? ইতার নবী? আঁর নবী? বাপদাদার মতন। হ্যাঁ? আঁর নবী, ইতারার নবী বাপ-দাদার মতো ন না। আঁর নবী মাসুম, ইতারার নবী গুনাহগার। আঁর নবী গায়েব জানে, ইতারার নবী গায়েব। আঁর নবী পাওয়ারফুল, ইতারার নবী পাওয়ারলেস। ঠিক না? ইতারার নবী মেট্টে, আঁর নবী, বড় গরি না, সুবহানাল্লাহ। হষ্ট লাগে না হনো? বন্ধুরা আমার, আজকে বিবেচনার পালা, আল্লাহর কোরআনের কাছে জিজ্ঞাসা করতে গেলাম, 30 পারা কালামুল্লাহ শরীফের মধ্যে আল্লাহ কারও জন্য এই মত তুমি পেশ করোনি। হাসান রেজা, কিসের মত? আল্লাহর কোরআন বলতে লাগে, ولسوف يعطيك ربك فترضى। ইয়া রাসূলুল্লাহ, 1450 বছর পরে চন্দনাইশ থানার দাড়ি পাগড়ি টুপি পাঞ্জাবি মিসওয়াক ঢিলাওয়ালা অনেক বন্ধুরা আমার বান্দা সেজে বন্ধুত্ব ক্যান্সেল করে দেবে। আপনি মাহবুব নবীকে সাধারণ মানুষ বলবে, বাপদাদার মতন বলবে, মাটির মানুষ বলবে, গুনাহগার বলবে, আমার নবী পাওয়ারলেস বলবে, আমার নবী গায়েব জানে না বলবে, আমার নবীকে স্বাভাবিকভাবে মন্তব্য করবে। ইয়া রাসূলুল্লাহ, আমি মুনিব মাওলা বিশ্বজগৎকে জানাই দিলাম, কারো জন্য আমি আল্লাহ রাজি না। ইয়া রাসূলুল্লাহ, আপনার চোখের পানি আমি বরদাস্ত করতে পারছি না গো রাসূল। 63 বছর জিন্দেগানি, মার গর্ভ থেকে যেই দিন পৃথিবীর জমিনে নুরানি কদম রঞ্জিত করলেন, সমস্ত সন্তানরা ওয়া ওয়া করে কান্না দেয়। ইয়া রাসূলুল্লাহ, নীরবে গানের আওয়াজবিহীন আপনি রব্বি হাবলি উম্মতির সাদা দিয়ে রেতাময় বালুকে ভর দিয়েছিলেন। سر سجدۂ معبود رکھ کر حق سے یہ عرض کی۔ বলবেন না সুবহানাল্লাহ? জোর ফোরা হইলে উনে নাইবো না দিয়ে? বড় হইলে গোতা তেরিবো না? জোর বউর ফল, গুমুর ফল, মার ফল, এটা তেরিবো না? নবীর ফল এই কল আইবো না ন আইবো? এক্কানা বড় গরি হন না। আজিয়া তো চন্দনাইশর জমিনত, উত্তর জাফরাবাদত, আঁরার মা বইন অক্কল হইল্লা চালু অইয়ে, চতুর অইয়ে চাই। জীবনত তো হনোদিন ন ফারিবেন উগ্গা মরদ ফোয়ার অইন্যা সওয়াব হামাই গরিবার লাই। খোদার কসম, আজিয়া মক্কম সুযোগ, গাউসিয়া, উবাইদিয়া, তরুণ একতা সংঘই অনরে ডাকি ডাকি হাত টানি দিয়েরে হদ্দে, অ মা, অ বইন, জামাই তুলি দে, ও তুলি দে, ভাই তুলি দে, দিয়র তুলি দে, ফোয়ারে গুমুত্তুন টান ফুয়াই দে, নাতিরে তুলি দে, এগ্গো প্রতিনিধি বৈলতলার জমিনর মধ্যে ফাটা। ও মা, কিয়া? হদ্দে ভোটত্তুন উডিবার আগে যেই মা বইনে একজন প্রতিনিধি, ইবার লাই ডবল সওয়াব, দুইজন প্রতিনিধি, ইবার লাই ট্রিপল সওয়াব, আরো বেশি তো ফোর, আরো বেশি তো ফাঁচ। সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন না। এত্তে সওয়াবর মালিক অইবো তো হন একজন। সুবহানাল্লাহ ন হইবেন? আঁই হইদ্দে না, আঁর নবীয়ে হদ্দে। আল্লাহু আকবার হন না। এতল্লাই যারা মা বইন অক্কল, আজিয়া মক্কম সুযোগ, এই সুবর্ণ সুযোগ কি হারাইতে রাজি আছি নাকি? তো বেশিক্ষণ লাগতো ন। ফজরর নামাজও ঠিক মতো ফরিত ফারিবেন, স্বল্প টাইমর ভিতর। আঁইও মুলি ফজর আলী না। আব্বারে গরি ন ধরি আজকে ওয়াজ ন গরি। আলহামদুলিল্লাহ হন। আবার আঁরে টিয়া হন্দিনা গলা টিপি টিপি লইয়ুম কিয়ামতর মাঠত। এন্দি আলা হজরত শানত আবার 500 মানুষ নেই এন্দি। অনে বাঁশখালী মানুষ না কেন করি? 2500 মানুষত্তুন উড়িয়ে রাখে। বলতে মানুষ হলে কি নানা বাড়ি মনে করতে দেখুন না, কোরআন, জান্নাত ইয়ান, দূরে ঢুকতে পারিবেন? আগে সুন্নি অই যন গই, তো নানা বাড়ি বানাইতে পারিবেন। সালাতুন ইয়া آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، صلاۃ یا چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ صلاۃ یا বাবারা, আমার পৈতৃক সম্পত্তি চলে যাচ্ছে না, আমি আপনাদের বাবার সম্পত্তি নিচ্ছি না, একটু করে এনকারেজ করতে লাগলাম। আমার মাহবুব নবী, উম্মত যখন জান্নাতে পাড়ি বায়, নবীর অন্তর খুশি হয়ে যায়। আচ্ছা, আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। কারণ আমার প্রিয় রসুল উম্মতের গুনার ফিরিস্তি দেখে হু হু করে কান্না করে। সেই জন্য আমার প্রিয় রসুল এলান দিয়ে দিলেন, حبب إلي من دنياكم ثلاث، الطيب والنساء وجعلت قرة عيني في الصلاة। ও উম্মতের নারী পুরুষ, অন্তর জ্বলতে লাগলো, চোখ জ্বলতে লাগলো, জলসা হয়ে গেল। অন্তরের চোখের শুধু শান্তি দিতে মন চায়। উম্মতের নারী পুরুষ, তোমরা নামাজ আদায় করো, আমি রসুলের চক্ষু শীতল হয়ে যায়। একটু জোরে বলুন না সুবহানাল্লাহ। উম্মতর প্রতি হইল্যা মায়া দেইখ্যন না নবীর। নামাজ ফইত্তো গেলে আঁর নবীর চোখ শান্তি অই যায়। নামাজ ন ফরি বই থাইলে আঁর নবীর চোগর মধ্যে ব্যথা পায়। তো নবীয়ে ব্যথা পাইলে জান্নাত পাইবেন না? জগৎবাসীরা, এই কারণে একটু আহ্বান করলাম। এত বড় প্যান্ডেল, ফুলতলিবাসীরা কই? আগে হক, قوا أنفسكم وأهليكم نارا وآت ذا القربى حقه। আগে জান বাঁচন, তারপরে অপরজন। আগে নিজর ঘরর দোয়ান সেরাক, তারপরে বাইরে, ঠিক না বেঠিক? আর কেন বড় করে হন। এতল্লাই যারা আইস্যুন, یہ لوگ خدا شاہد، قسمت کا سکندر ہے، جو سرور عالم کا میلاد مناتے ہیں۔ صلوات۔ বাদশা সিকান্দরত্তুন বড় তকদিরওয়ালা আঁর নবীর মিলাদুন্নবী গরাইন্যে, গরাইন্যে? সুবহানাল্লাহ। যারা গরার, যারা গরের, বাদশা সিকান্দর ইবা বাংলাদেশর প্রেসিডেন্ট ন, অর্ধেক পৃথিবীর মালিক, অর্ধেক, অর্ধেক। এত বড় রাষ্ট্রপতিত্তুন বড় তকদির দি ঈদে মিলাদুন্নবী যারা গরাইতে লাইগ্গুন, যারা ঘর ছাড়ি বাড়ি ছাড়ি আইগিয়ন, খোদার কসম, আঁর নবীর মামলাত আল্লাহর কোরআন নাজিল গরি দিয়ে, ولسوف يعطيك ربك فترضى। ইয়া রাসূলুল্লাহ, আর ন হাঁইনতাম হইতে অনর কান্না আঁই খোদায় বরদাস্ত গরি ন ফারির। আরশ কম্পন গরের, চোগর ফানি দিয়েরে সাগর বানাইতে লাইগ্গুন দে। হাল্লাই ইয়া রাসূলুল্লাহ, একবার বিবিল্লাই ন হাঁদিলান, একবার কাসেম, তৈয়ব ইয়াতবা তাহের, নিজর সন্তানল্লাই ন হাঁদিলান, জন্মভূমিল্লাই ন হাঁদিলান, একমাত্র উম্মত, উম্মত, উম্মত। বড় গরি হঅ না সুবহান, আরেক্কানা বড় গরি হঅ না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, এইল্যা হাঁইনতেন কিল্লাই লাইগ্গুন? আঁর নবীয়ে হু হু গরি হাঁদি উডি এলান দেদ্দে, ও মুনিব মাওলা, উগ্গা আয়াত কিল্লাই নাজিল গরি দিলা, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। ও মাওলা, আঁরে এক্কা শেষ নবী বানাইলা, আঁর ফরে এক্কা নবী আর ন দিলা। কোটি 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 আঁর উম্মত অইবো, সমস্ত নবী অক্কল বেগ্গুন এক ফাল্লাত থাইবো, আঁই রহমতুল্লিল আলামিন নবী আরেক ফাল্লাত থাইক্কুম। আঁর উম্মত কেনগরি গুনাহ মাফ গরাই জান্নাতর ভিতরে ঢুকিবো? ও মুনিব মাওলা, আঁর উম্মতরে কোয়ারি গরি দেখিলাম নাই। 1450 বছর ফরে 2025 সনত 8ই ফেব্রুয়ারি আঁর উম্মত ডায়াবেটিস রোগী, আঁর উম্মত ব্লাড প্রেশার রোগী, আঁর উম্মত ছোটখাটো ব্যবসায়ী, আমল দিয়েরে জান্নাতত যাইবার ক্ষমতা নাই। ও আল্লাহ, উম্মতরে মাইজ্জুম কেনে, ফেট চালাইবো কেনে, বিবি চালাইবো কেনে, সন্তান চালাইবো কেনে, নফল ইবাদত আল্লাহ, তাহাজ্জুদর নামাজ আঁর উম্মতে ফরিবো কেনে, পাঁচ ওয়াক্ত নামাজও যারা ঠিক রাখিত ন ফারের, আঁই মনিবর দরবারত কেনে ন কাইন্দুম, আঁর উম্মত কেনে আবার জাহান্নামত যাইবো? আল্লাহ তুই হ, বড় গরি হ না সুবহান। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। শাহেনশাহে মদিনা। জিন্দাবাদ। মাসলাকে আলা হযরত। জিন্দাবাদ। আলা হযরতর কলি। اللہ کا جہنم اب بھی نہ سرد ہوگا۔ সুবহানাল্লাহ। اللہ کا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ صلوات یا এখনো কি জাহান্নাম নিবে গেল না আল্লাহ, এখনো কি জাহান্নাম নিবে গেল না আল্লাহ? কেঁদে কেঁদে নবী তো সাগর বানায়ে দিলেন, কেঁদে কেঁদে নবী তো সাগর বানায়ে দিলেন। সালাতু ইয়া। আবা হষ্ট ন হন? ولسوف يعطيك ربك فترضى। ছোট্ট উগ্গা আয়াত আল্লাহর কোরআনত্তুন বেগ্গুনত্তুন মুখস্থ আছে। আতিক্কে তেলাওয়াত গরি ফেলাই। আল্লাহর কোরআনে এলান দের দে, ও প্রিয় রাসূল, দুনিয়ার মানুষ অক্কল চন্দন আস্তানার বৈতলত বই আঁর নবীরে বদ্দা হইবো, হাক্কু হইবো, সাধারণ হইবো। বিয়ে দেখি, শাদি দেখি, প্রস্রাব দেখি, পায়খানা দেখি, উহুদর ময়দানত দন্দান শহীদ দেখি। আঁই খোদায় হইদ্দে খবরদার, ইয়া রাসূলুল্লাহ, অনর হাঁদানি বন্ধ গরন। আঁর নবীয়ে হদ্দে, ইয়া আল্লাহ, কেনে হাঁদানি বন্ধ গইজ্জুম? 1450 বছর ফরে, 2025 সনত, 8ই ফেব্রুয়ারি, আঁর চন্দন আস্তানার উত্তর জাফরাবাদ, মাঝির ফাড়া, বৈলতল্যা হদুগ্গুন বাফ, হদুগ্গুন ভাই, আঁর উম্মত অই ঘর ছাড়ি বাড়ি ছাড়ি, উদা উদা অই বই থাইবো, ধুঁই যে কুড়ার মতন টিট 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 হাঁফিবো, ঘর ছাড়ি বাড়ি ছাড়ি, আঁর মুস্তাফার প্রেম্মান অন্তরত লইবো। বড় গরি হন না সুবহান। আর এক্কানা বড় গরি না সুবহানাল্লাহ। এতল্লাই আল্লাহ, আঁত্তে হাঁদিদ্দে আঁর উম্মত অল, ডায়াবেটিস রুগী, ব্লাড প্রেশার রুগী, আমল নাই, জান্নাত কেনে ফাইবো? ইয়া রাসূলুল্লাহ, এতল্লাই হাঁদিতে লাইগ্গুন দে না? না, না, না। আঁই মনিবে ওয়াদা দিলাম, যারা অনে নবীরে ন দেখি, পৃথিবীর জগতত বই এক্কান রাইত অইলেও আঁর নবীর লাই ফাগলামির চোগুর ফানি ছাইজ্জি, ঘন্টার ফর ঘন্টা বই, সালাতুন ইয়া রাসূলুল্লাহ, আল্লাহুম্মা সাল্লি আলা, ইয়া নবী সালাম, মুস্তাফা জানে রহমত, এইভাবে এলান গইজ্জি। ও প্রিয় রাসূল, আজি আঁই মুনিব মওলাই ওয়াদা গরি দিলাম, যেদিন এই চন্দনা আস্তানাত উত্তর জাফরাবাদত অনর উম্মত অক্কল নবী ন দেখি, আঁর নবীরে সালাম দিবো, সবসে আওলা ওয়া আলা ফরিবো। আঁই খোদায় এলান দিলাম, ইয়া রাসূলুল্লাহ, আঁই মুনিবে হইদ্দি অনে যাইবেন, নুরানি রাডার লই ইতারারে ক্যাচ গরি লাইবেন। কুন হইল্যা মার ফোয়া, কুন হইল্যা বাবার ফোয়া, অনে নবী যিবারে চিনিবেন, আঁই খোদায় ইবার জামিনদারি গ্রহণ গরি লইয়ুম। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী। আঁর নবীয়ে সুযোগ ফায় না ন ফায়? এতল্লাই ফইল্যা কলম উগ্গা ফরি ফেলাই। যে নবীয়ে 63 বছর হাঁইনতে হাঁইনতে চোগুর ফানি দিয়েরে সাগর বানাইয়ে দে, বউ বাঁচাইবাল্লাই, ফোয়া বাঁচাইবাল্লাই, না উম্মত বাঁচাইবাল্লাই? আরেক্কানা বড় গরি না, সুবহানাল্লাহ। এবার আঁর নবীয়ে এলান দের ফইল্লে, অ খোদা, আঁর ফইল্লে মক্কা মদিনা কুন ন চাইয়ুম না? সুবহানাল্লাহ। তো আঁই কি শুধু মক্কা মদিনার না? সুবহানাল্লাহ হইবেন। আল্লাহ তোরে ওয়াদা দঅ। ان کے نثار کوئی کیسے ہی رنج میں ہو، ان کے نثار کوئی کیسے ہی رنج میں ہو، جب یاد آ گیا، جب یاد آ گیا، سب غم بھلا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا এর পীর রসুল আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদ কলম মেরে দিলেন। একবার আল্লাহ পাঠাই দিলেন নুরানি রসুল উত্তর জাফরাবাদ মাঝিরপাড়া বৈলতলির মিলাদুন নবীর আঙ্গিনায় কদম রেখে দিলেন। সুবহানাল্লাহ। আরো জোরে। আলা হযরতের কলম, কদম পড়তে দেন নাই। ان کے نثار کوئی کیسے ہی رنج میں ہو۔ আমার নবীর নুরানি কদম পড়ে গেল। একজন দুঃখ ভারাক্রান্ত হৃদয় নিয়ে আর উঠতে হবে না। আমার নবী তো পৃথিবীর জগতের মধ্যে শাফাআতে কুবরার মালিক। নবী মরাকে জিন্দেগি করে দিতে পারে না? জাহান্নামীকে জান্নাতি বানাইতে পারে না? চাঁদকে দ্বিখণ্ডন করতে পারে না? মরাকে জিন্দেগি দিতে পারে না? পাথরের মুখ খুলে দিতে পারে না? জাহান্নামীকে জান্নাতি বানাইতে পারে না? মরা গাছের মধ্যে শিম ফুটাইতে পারে না? উস্তুনে হান্নানাকে কান্না দিতে পারে না? গাছকে হাঁটাইয়ে শৌচাগার বানাইতে পারে না? শুকনো ঝর্ণা উতরে খুব পানি তুলে দিতে পারে না? না, না, না। 1,65,000-এর ঊর্ধ্বে আমার নবীর মুজিজা। আর সেই নবীর আজকে গাউসিয়া ওবায়দিয়া তরুণ একতা সংঘের ঈদে মিলাদুন নবী। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে বলতে হবে। جب یاد آ گئے سب غم بھلا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے کوچے بسا دیے ہیں۔ صلاۃ یا আমাদের প্রশ্ন আছে না নাই? আলা হযরত আঁরারে প্রশ্ন করতে দেইক্কন নাই? হুজুর, হুজুর কি হইতে পারে না? আঁই তো শরাব খাই, আঁই তো জেনা গইজ্জি, আঁই তো চুরি গইজ্জি, আঁই তো ডাহাতি গইজ্জি, আঁই তো বউত অপরাধর অপরাধী। ঠিক না? মাতন না। উদ্দি সুফি সাব দেরি। ঠিক না? আচ্ছা, বাজি, এনে বৈলতলির মানুষ হন, আমরা জাফরাবাদর মানুষ হন। যুদি আঁই ঘরত্তুন বাইর অনর ফরে হউয়া মাইয়াফোয়া যুন চোখ ফইজ্জে, ইয়ান যুদি আঁর বউ জাইনতো, আঁই বেচারারে জামাই হইতো না? আঁর মায়ে জানিলি ফুত হইতো না? বাফে জানিলি, ফোয়ায় জানিলি বাফ হইতো না? কেনে মাতিয়ারা হন? অনরা এডে হয় ফালা। আঁর খোদায় জানে না? আরে বুনি, জানি উনি ঘরত্তুন বাত বন্ধ গইজ্জি না? আত বাঁধি না? ফা ভাঙি দিয়ে নে? নিজর মা বাই তো এদ্দুর গইত্তো ন। আঁর মুস্তফা, আঁর মুনিবে, আঁর নবীর উম্মতর লাই, আগর যুগর উম্মত অলে জেনা গইল্লি, ফাপ গইল্লি, চুরি গইল্লি, ডাহাতি গইল্লি, কেউ চোখ কানা, কেউ আত হারা, কেউর ফা হারা, কেউ মরা, লগে লগে শাস্তি। আঁর নবীয়ে, ইয়া আল্লাহ, আঁর উম্মত হমি যাইবো, আঁর উম্মত ফঙ্গু অইবো, আঁর উম্মত লেংড়া বুলি হইবো। মাইনষে ফসাদ লইবো, ওডার লগে উস্কা। চোর দেই, ডাহাত দেই, জেনা গইজ্জে দেই। না, না, না। আল্লাহর নাম সত্তার ন না, ঢাকি রাখইন্যা ন না। ও মুনিব, আঁর উম্মতর ফেডত ভাত নাই। উরগুমত থাকি নামাজ কেনে ফরিবো? তাহাজ্জুদ কেনে গুজরান গরিবো? আঁর উম্মতর রিজিক কেনে হাডি দিবি? আল্লাহ, উরে হনো সুরত ন থাইবো। আঁর উম্মতর গুনাহ মাফ গরি দিবি। আল্লাহ, দুনিয়ার মাইনষত্তুন লুয়াই রাখিবি। এতল্লা উম্মতে মুহাম্মদী গুনাহ গইল্লে অন্তত 3 দিন আল্লাহ ন রাহায়। শাস্তি ন, শাস্তি। সুবহানাল্লাহ। আঁর বন্দা এখনো ক্ষমা চার নি? আঁর বন্দা এখনো তওবা গরের নি? সুবহানাল্লাহ। ইবা কেন মুনিব আল্লাহ। আর ইবাত্তুন আঁর মুস্তফায় হদ্দে, হামোহা যেত্তে গরি ফেলাই। মা বাবা কি ফোয়াত্তু অসুখ অইলে, ফায়হানা ফস্রাব গইল্লে, বারে ফেলাই দে না? হয় হর গাইল টাইল দিয়ে রইলে আবার মজায় যায়। বুকুত লই। আঁর নবীয়ে হদ্দে, ایک دل ہمارا کیا ہے، آزار اس کو کتنا، ایک دل ہمارا کیا ہے، آزار اس کو کتنا، ارے تم نے تو چلتے پھرتے، تم نے تو چلتے پھرتے مردے جلا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ۔ মোদের মন কত আর তাতে ব্যথা কতটুক, মোদের মন কত আর তাতে ব্যথা কতটুক, তিনি তো চলতে ফিরতে মৃত বাঁচিয়ে দিলেন। সুবহানাল্লাহ। আর কেন বড় গরি হন। কষ্ট লাগে না হন? মানুষ যত হন তত কম। আইন ন ফারে ফুরা ফোয়াইল্যা। আইস্যে দুন বেগ্গুন বড় ফোয়াইল্যা। আইন ন ফারে দুন গুমুর ফল, বউর ফল। ঠিক না? আর আঁরা যারা আছি বেগ্গুন নবীর ফল। হার ফল? আল্লাহ আঁরা বেগ্গুনরে কবুল গরুক। এই কারণে ওয়াজ উনি বেলা দিলে কিন্তু শুধু বড় গলে হই দি। সুবহানাল্লাহ। গুনাহ করতে করতে আসমানত্তুন বড়, সাগরর ফানিত্তুন বেশি। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। আমাক্কানা বড় গরি সুবহানাল্লাহ। অবুক, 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 অবুক। গুনাহ করতে করতে আসমানত্তুন বড়, সাগরর ফানিত্তুন বেশি। হনো কেউ যদি ফাপ গরি ফেলাই দে হয়, আল্লাহ হদ্দে খবরদার, হল্লা ন ফিরাইস, ফিট ন দিস। আঁই খোদা ছাড়া আর উগ্গা খোদা তোরাত্তে নাই। যারা মানে নিয়ত, আর উগ্গা মুস্তফা রহমতুল্লিল আলামিন নবী দি, ইবার জামিনদারি যদি তুই লইতে চস দে হয়, গভীর রজনী, একবার যদি আঁর নবীর প্রেমর বৈঠক ফাইয়স দে হয়, আঁর নবীয়ে হদ্দে, ایک دل ہمارا کیا ہے، آزار اس کو کتنا، তিনি তো চলতে ফিরতে মৃত বাঁচিয়ে দিলেন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। যে প্রিয় রসুল মরারে জিন্দেগি দিত্তারে, সামান্য গুনাহ ইন কি? আঁর নবী হদ্দে, شفاعتي لأهل الكبائر من أمتي। আঁর নবী তো গুনাহ মাফ গইজ্জুম দে। আঁর ভাই সাব কি হয়? মিলাদুন নবী গরিবার লাই বাছি লইয়ে না। আমিন হন না। আর এক্কানা বড় গরি হন না। এনা আগত্তুন চঅ নাই। আঁই আগে যেত্তে আইস্যি ইয়াত্তুন বুড়া দেইক্কিলাম। ইয়ারো আল্লাহ আরো জোয়ানকি দান গরক। আঁর নবীর প্রেমত উদ্ভাসিত গরি হায়াতে খিজরি দান গরক। বড় গরি আমিন হন না। اللهم কোথায় রইলেন প্রাণের নবী আমাদেরকে ছাড়িয়া, আপনি বিনে কি লাভ হবে এই মাহফিলে বসিয়া? اللهم وعلى কার লাগিয়া কেঁদে মর, সঙ্গে কেহ যাবে না, কবরে হাশরে পাবেন নুরুন নবীর ঠিকানা। اللهم হায়, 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 আমার প্রিয় রসুলের মামলা এক এক করে শুনাইতে লাগলেন। গুনাহ কত? আসমানের চাইতে বড়। আসমান ইয়ান কি বাংলাদেশর না? সৌদি আরবর নাই, আমেরিকার নাই, লন্ডনর নাই, গুনাহ হতি গইজ্জন না? আরো বঙ্গোপসাগর, ইয়াত্তুনও বেশি, আরব সাগর, ইয়াত্তুনও বেশি। হতাইন গইজ্জন, যাতাইন গুনাহ গরিবি। لا تقنطوا من رحمة الله। এক্কানা বড় গরি সুবহানাল্লাহ। আর আঁর নবী কি হর? উম্মতরে, شفاعتي لأهل الكبائر من أمتي। সুবহানাল্লাহ। গুরা গুরা উম্মত অল, এরে গুনাহ গরি বই লইয়ে দে, এগুনরে বাঁচাইবো দে গাউসুল আজমে, খাজা গরিবে নওয়াজে, গাউসুল আজম মাইজভান্ডারিয়ে, শাহেনশাহে আদালত শাহ আমানত, শাহেনশাহে সিরিকোট, আল্লাহর নিকটতম ওলি আল্লাহ অল। ইয়া রাসূলুল্লাহ, অনে হারে গরিবেন? হদ্দে ফাআরত্তুন ফাআর ফরিমাণ গুনাহ লই আঁর উম্মত যেত্তে বই থাকিবো, আতিক্কে একদিন 2025 সনত 8 তারিখ উত্তর জাফরাবাদ মাঝির ফাড়া বৈলতলির জমিনত চন্দনাইশ থানাত আঁর নবীয়ে যেত্তে ফাই ফেলাই, বন্ধু, তোত্তু আর হনো চিন্তা গরিবার দরকার নাই। तुमने तो चलते फिरते मुर्दे जिला दिए। যে নবীয়ে মইয়তরে জেঁতা গরি দে, যত বড় ফাফি আঁর নবীয়ে সাফ গরি দে। বড় গরি না সুবহানাল্লাহ। এতল্লাই অন্যত্র স্পষ্ট গরের দুনিয়ার জগৎবাসী অল, আনে ধুয়া ডুবো দু, اب تو تمہاری جانب، آنے دھویا ڈبو دوں، اب تو تمہاری جانب، کشتی تمہیں پہ چھوڑی، لنگر اٹھا دیے ہیں، ان کی مہک نے دل کے غنچے اکیلا، جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا অবুক, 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 সর্বশেষ। সুবহানাল্লাহ ন হইবেন? এইল্লা নাত ফইত্তে দেইক্কো মুয়াজ্জিন দিতে হইবেন। এগ্গুয়া নাতর ভিতর এতুগ্গুন হাদিস, এতুগ্গুন কোরআন। সুবহানাল্লাহ। আলা হযরত আজিমুল বরকত হঠাৎ গরি যাইতে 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 عرش حق ہے، مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول۔ ঠিক না? عرش حق ہے، مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ জগৎবাসী অল, হালি কিয়ামতর মাঠ, হত্তে অইবো অপেক্ষা গরাতে, ও মুনিব কিল্লাই, তুঁই কি ন জানো না? হারে জান্নাত দিয়ুম, হারে জাহান্নাম দিয়ুম, হার ওজনর পাল্লা হদ্দুর বাড়িবো, হদ্দুর হালকা অইবো, ফুলসেরাতর ফুল হনে ফার অইত ফারিবো, হনে ফার অইত ফাইত্তো ন, আরশর নিচে হনে ছায়া ফাইবো, হনে ছায়া ফাইতো ন। আল্লাহ হদ্দে খবরদার, বেক্কিনাই জানি। কিন্তু গাউসিয়া ওবায়দিয়া তরুণ একতা সংঘর একবার বছরে ঈদে মিলাদুন্নবী সাজাই আঁর মুস্তফারে হাজির ও নাজির মানি, যেত্তে ছদ্মবেশ বৈলতলির জমিনত মেহমান বানাই, আঁই মুনিব কেনে বরদাস্ত গইজ্জো? ও জগৎবাসী অল, তোরা হুঁশিয়ার অ, সাবধান অ। আঁর উম্মত যেত্তে গুনাহ গইত্তে গইত্তে বেবাসাগরে পরিণত গইজ্জে, অবুক স্টাম্প ন ফরের, ইমিগ্রেশন কার্ড ফুরন ন অয়। আঁর আতিক্কে আদম বেডা, আঁর বাপ, ইয়া রাসূলুল্লাহ, কোটি কোটি উম্মত অল, আদমত্তুন ঈসা রুহুল্লাহ পর্যন্ত উম্মত বেগ্গুন বেলা হিসাব থাকি। ইয়া রাসূলুল্লাহ, অনর উম্মত অল এখনো লাইন ধরি থিয়াই রইয়ে। আঁর উগ্গা জিবরইল দি জান্নাতর দারোয়ান, রিদওয়ান, জান্নাতর দারোয়ান, ইবার নাম কি? রিদওয়ান। কি বলে, কি চেক গরেদ্দে? আঁর নবীয়ে হদ্দে, অবুক, ইয়া ও আদম আলাইহিস সালাম, যেত্তে তুঁই আঁরে শেকায়ত গইল্লা, আতিক্কে আঁর নবীয়ে কদম যেত্তে তুলি দি, فيأتي النداء من عند العرش، أطيعوا محمدا, উরুত্তুন আওয়াজ আইস্যে, ও ফিরিস্তা অল, কি চাবি? আঁর নবীয়ে তো কদম তুলি ফেলাইয়ে, কদম ইবা মাটির লয় লাগাইবার আগে আঁর নবীর উম্মতর ফয়সালা গড়বড় গরি। হন সুবহান। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! আহলে সুন্নাত ওয়াল জামাত! শাহেনশাহে মদিনা! মাসলাকে আলা হযরত! আঁর ভাই তোরা ফান দি দিয়া, আরে নারে ফেলা দিয়া। আল্লাহু আকবার। যেত্তে আদম ও সফিউল্লাহ রেশমি হরর উগ্গা ফাগড়ি পরিধান গরিবো কিয়ামতর দিন। সুবহানাল্লাহ। ডাম্মে ডাম্মে চকুর ফানি পড়িবো। اذهبوا إلى غيري, তারা স্লোগান দিবো। আঁর নবী এলান দিবো, أنا لها। ইতারার স্লোগান, اذهبوا إلى غيري। অন্য কিয়ার হাছে যও। ফ্রি মার্ক। ন? Free mark. اذهبوا إلى غيري। আঁর নবী হদ্দে, না, না। আজিয়া শাফাআত লইন্যা হন আছো? আঁই মুস্তফার أنا لها। আঁই শাফাআতে কুবরার মালিক। আঁই তোঁয়ারা বেক্কুনরে ফার গরাইয়ুম। সুবহানাল্লাহ বড় গরি ন হইবে? এতল্লাই বাজি অল। আজি আঁরো ভাইজান, আঁর দুনো ভাইয়ে বৃহত্তম এক্কান মিলাদুন্নবী সাজাই রাইক্কে দে 15 বছর। সুবহানাল্লাহ। হ বছর? 15 বছর। লাভে লোয়াব অয়, অলাভে ফোলান অয়, ঠিক কি না? লাভর লোয়াব। আতিক্কে যেত্তে লাইন ধরা বেগ্গুন দেখি ধাক্কাধাক্কি গরের। ওই মুহূর্তত আঁর প্রিয় মাহবুবে কদম তুল্লি। আল্লাহ এলান দি কি চারি? আজিয়া তো আঁই কিয়ামতর মাডিয়ান, তোরা হদ্দে হিসাব নিকাশ, জান্নাত জাহান্নাম। No, no, no. আলা হযরত হদ্দে, بس اتنا سبب ہے انعقادِ بزمِ محشر کا کہ تیری شانِ محبوبی دکھائی جانے والی ہے۔ صلاۃ এক্কান মাত্র হারন, কিয়ামতর মাঠ গরেদ্দে বেহেশত জাহান্নামর লাই ন। جب آ گئی ہے جوشِ رحمت پہ ان کی آنکھیں، جب آ گئی ہے جوشِ رحمت پہ ان کی آنکھیں، جلتے بجھا دیے ہیں، روتے ہنسا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ سنت অবুক, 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 অবুক। আঁর নবী দেহার মতো জোশত আই যাইবো। অরে রিদওয়ান, তুই গরদ্দে কি? ইয়া রাসূলুল্লাহ, সময় যার গইদ্দে না, আঁই এক্কানা ইমিগ্রেশন সাইন দেরি, সিলমোহর ফইজ্জে না সাইন দেরি, পাসপোর্ট ভিসা ঠিক আছে না সাইন দেরি। ও তুই হন? সুবহানাল্লাহ। আঁর নবী কি হদ্দে? তুই হন? হদ্দে জান্নাতর দরওয়াজা। সর! সুবহানাল্লাহ। এইল্লা হতে দের নাই। রিদওয়ান T T T T হাঁফিবো। ও মনিব, আঁই জান্নাতর দরওয়ান। আঁর নবীয়ে হদ্দে আঁই সরি যাইবার লাই। আর খোদা হদ্দে কি চালি? তাড়াতাড়ি সর। جنت سجی ہوئی ہے میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کی دھول ہے۔ ও বড় গরি সুবহানাল্লাহ না। ও তুই জান্নাতর দারোয়ানি গরদ্দে না? জান্নাত ইয়ান তৈরি দে আঁর নবীর ঠেঙর ধুল দিয়েরে। সর, সর। মা ইবা কেন হতা? তইলে উন, আঁর নবীয়ে যারে হয়, ইবারে দিয়ুম দে জান্নাত। আঁর নবী আতিক্কে চাই ফেলাইয়ে। এডে দেহা যার বলতুল্লা, উত্তর জাফরাবাদর, আঁরার চন্দনা স্থান, ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া। ইয়া রাসূলুল্লাহ, আল্লাহ তুই ফাটাইয়্যে দে আঁরে মদিনার রওজাত্তুন তুলিয়েরে জাফরাবাদর মধ্যে যাইবার লাই, উত্তর জাফরাবাদ, বলতলি কিল্লাই, আরামর বিছানাত্তুন মদিনা শরীফর রওজাত্তুন তুলি ফাটাইলেন জানো না? ওমা কিয়া? হদ্দে ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া। সুবহানাল্লাহ। আর কেন বড় গরি। جنت میں جانے سے کوئی روکے گا راستہ، محمد کہیں گے ٹھہر جاؤ رضوان۔ جنت میں جانے سے کوئی روکے گا راستہ، محمد کہیں گے ٹھہر جاؤ رضوان۔ خبردار رضوان، یہ امت ہے میری۔ خبردار رضوان، یہ امت ہے میری، کہ ان میں گنہگار کوئی نہیں ہے۔ خبردار رضوان، یہ امت ہے میری، کہ ان میں گنہگار کوئی نہیں ہے۔ বড় গরি সুবহানাল্লাহ। خدا یہ کہیں گے ہر ایک انبیاء کو، زباں کھولنے کی اجازت نہیں ہے۔ ہر ایک انبیا کو زباں کھولنے کی اجازت نہیں ہے، سوائے محمد امت کا مالک، سوائے محمد امت کا مالک، یہ جنت کا حقدار کوئی نہیں ہے، یہ جنت کا حقدار کوئی نہیں ہے۔ আর এক্কানা বড় গরি না, সুবহানাল্লাহ। আবা, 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 আজি কি ওয়াজ শুনি জানি তো, আল্লাহু আকবার। আলা হযরত আজিমুল বরকত, আঁর নবী আতিক্কে জোশর মধ্যে আগি, রিদওয়ান সর, আঁই নবী যিয়ান হই ইয়ান। আল্লাহ হদ্দে, ও রিদওয়ান, তাড়াতাড়ি সরি যা। আঁর নবীর লাই আজিয়া আঁই কিয়ামত বরপা গইজ্জি রে। আঁর নবীর শান দেখাইবার লাই, আঁর নবীর মান দেখাইবার লাই, আঁর নবীর ইজ্জত দেখাইবার লাই, আঁর নবী যারে জান্নাতি হয়, ইবার লাই আজিয়া জান্নাত। নারায়ে তাকবীর, নারায়ে রিসালাত, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে মদিনা, মাসলাকে আলা হযরত। نگاہ کرم تاجدار مدینہ کہ اپنا مددگار کوئی نہیں ہے، تمہاری سوا آمنہ کے دلارے، غریبوں کے غمخوار کوئی نہیں ہے۔ আরেকবার হন না সুবহানাল্লাহ। ও রসুল, আজিয়া আঁর মা নাই, আঁর বাপ নাই, আঁর ভাই নাই, রাজনৈতিক বন্ধু বান্ধব নাই, বেয়াগ্গুন ইয়া নফসি, ইয়া নফসি, যেন নাকি কবরত আঁরাত্তে বাঁচাইন্যা কেউ নাই, মা যাইতো নু, বাপ যাইতো নু, বন্ধু যাইতো নু, ফুয়া যাইতো নু, আজিয়া ভাইয়ে ভাইয়ে দেওয়াল, ভাইয়ে বইনে দেওয়াল, বন্ধু বন্ধু কাটাকাটি, মারামারি, লই দি 1 ঘন্টা, দাবি গরি দি 5 ঘন্টা, আত ফাঁচ 14, অত দুই আনা নইদ্দু, ফরে আর ফকেটর টিয়া, হতদিন হাইয়েছ বন্ধু, কি রদ্দে, ঠগিলি জিতন, জিতিলি আবার জিতিন ন ফারে, ঠিক না বেঠিক? আরেক্কানা বড় গরি হন না। এতল্লাই বন্ধু ঠগতে থাক, কামিয়াবি নিশ্চিত আই যাইবো। আর মুনিবে হদ্দে, ইন তো আঁই বাহানা গইজ্জি দিয়া না। সুবহানাল্লাহ। আঁরা উত্তর জাফরাবাদ বলতলীবাসীরে জান্নাত ইয়ান কেনগরি দিয়ুম? সুবহানাল্লাহ। এডে বউ আছে না? ফুয়া আছে না? মা আছে না? বাবা আছে না? নবী আছে না নাই? অল জাগা নবী আছে না নাই? তে এই নবীরে ভুলি গেলে কি চলিবো না? এক্কানা বড় গরি হন না। আজিয়া আঁরো গাউসিয়া ওয়াহিদিয়া তরুণ একতা সংঘরে ধন্যবাদ মোবারকবাদ দিদ্দি। ইবা হন নবী? যিবাত্তুন একবার লইত্তাইল্লে কিয়ামতর মাঠ ফইজ্জন্ত শুধু দিতে থাইত্তারে। হনোদিন শর্ট ন ফরে। হনোদিন কি ন ফরে? শর্ট ফরে না হনো? ফরে ফাল্লার। একই নাতর ভিতরে। میرے کریم سے گر قطرہ کسی نے مانگا۔ سبحان اللہ۔ میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ আরেক্কানা বড় গরি সুবহানাল্লাহ। উগ্গুয়া নাতর কলির ভুতর প্রায় 1 ঘন্টার উঅরে তকরির, আরো হাজার হাজার ওয়াজ এডে থাকি। সুবহানাল্লাহ হইবে? অবুক, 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 ইবা কেন নবী, ইবা কেন আলা হযরত? সারা বিশ্বর যিবা সুন্নি অলর ইমাম। আমিন ন হইবেন? সারা বিশ্বর যিবা সুন্নি অলর, তো যিবা আইন ন ফারিবে ফোরা হইলে ন মাতে। যারা আইতে জি, বড় ফোয়াইল্লা হন না। ফ্যান্ডেলর হক কি অনরা তাই যাইবো না? হালি কিয়ামতর মাঠে আঁরার লয় হাজার হাজার ফেরেশতা যাইবো। আঁরার চোগে বদদারি গইত্তে দিন হাজার হাজার জিন আছে। আঁই বউত সাহাবী জিনর লয় মোলাকাত গইজ্জি। সুবহানাল্লাহ ন হইবেন? মহব্বত গরি আঁর নবীর প্রেমত আইগি দে। কেউ 3700 বছর, কেউ 3800 বছর, কেউ 1500 বছর, কেউ 1600, 1700, 1800। উগ্গা জিন বালেগ অদ্দে 250 বছর বাদে। হ বছর? এরা বাঁচিবো হদিন চিন্তা গরি চন। 4000, 5000 তার হায়াতর বাজেট। সুবহানাল্লাহ। তারপরে কি জিন সরস না ইনসান সরস? ওয়ালাকাদ কাররামনা বনি আদম। তো আঁরা সরস অই হাজ গরি দিবা কি? নিজর হন। যার কারণে আল্লাহ কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস। আঁর নবীর কারণে আঁরারে উৎকৃষ্ট বানাইয়ে। আর আঁর নবী আজিয়া আইয়েরে নুরানি রাডার লই উত্তর জাফরাবাদত্তুন ঘুরি যার গই, বৈলতলিত্তুন, আর আঁরা বউ দো ফোয়া লই আরামর বিছানা লই ঘুম যাই। বন্দা, কিয়ামতর মাঠত ন, কবরত ঢুকিলে বুঝিবি অনে। যেডে বউ নাই, ফোয়া নাই, আর আঁর নবী এডিট গরি ফেলাইয়ে দে। মুনকির নকির ঢুকিবার আগে আঁর উম্মতর কবরত আঁই নবী দেইক্কুম। নবী বদ্দা দে ফানলা, হাক্কু দে ফানলা, মাইট্যা দে ফানলা। গালত দাড়িওয়ালা, ফরিওয়ালা, টুপিওয়ালা, বাতিল ফিরকার ভাইওয়াল আছে না নাই? এক্কেরে নাম ধরি গাইল দিন না হনো, একটু মনোযোগ দন না। ইতারা কোরআন চোরাইয়ল, ইমান চোরল। আঁরার হাম অইলদে কোরআন চোরল, ইমান চোরল ধরি দন। ঠিক না? যার নাকি আজিয়া নবী আইত ন ফারে। ইমান চোর ন? কোরআন চোর ন? আল্লাহ হদ্দে আয়াত লন, ইয়া আইয়ুহান নাবিয়্যু ইন্না আরসালনাকা শাহিদান ওয়া মুবাশশিরান ওয়া নাযীরা। শাহিদ। শাহিদ মানে সাক্ষী। আল্লাহ হদ্দে, ও রসুল, মদিনার রওজা ছাড়ি অনে উত্তর জাফরাবাদত যন, বৈলতলির জমিনত অনে যাইয়েরে কদম রাখন। ইয়া আল্লাহ, কিল্লাই? হদ্দে অনে অনর উম্মত অলর সাক্ষী বনিবেন। আজিয়া হন্নু ঘুম যার আর হন্নু মোস্তফার প্রেম লই বইস্যি। বড় গরি সুবহানাল্লাহ। তই খোদা কেন গরিবা? খোদা ফাস্তাগফিরুল্লাহ, ওয়াস্তাগফারা লাহুমুর রাসূলু লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা। আঁই খোদা ডিক্লারেশন দিলাম, অনে নবীয়ে যেত্তে চিনি ফেলাইবেন, আঁই 1 মিনিট দেরি গইত্তাম ন। ইবা আঁর বন্দা ন বন্ধু? আঁর মোস্তফা ইবারে চিনে, আঁই খোদা ইবারে চিনি। ওয়াস্তাগফারা লাহুমুর রাসূলু, আঁর নবীয়ে যদি বান্দা ইবার জামিনদারি লয়, লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা, আঁই মুনিবরে তওবা কবুলকারী হিসাবে। ঠিক না বেঠিক? তো আজিয়ার বড় এক্কান লাভ অইয়ে না ক্ষতি? আর এক্কানা বড় গরি হন। যারা টিঁয়া দিয়ে লাভ অইয়ে না ক্ষতি? যারা পরিশ্রম গরি লাভ অইয়ে না ক্ষতি? কিয়ামত পর্যন্ত এই মাহফিল টিকি থাহন দরকার আছে না নাই? এই 15 বছরে এই এলাকার উন্নতি না অবনতি? হদ্দুর উন্নতি ফানলার? বিল্ডিং, মানবতা, শিক্ষা দীক্ষা, ন? অজ্ঞতার বর্বরতা হমে না ন হমে? আল্লাহ আঁরার নবীর ঈদে মিলাদুন্নবী বুঝিবার তৌফিক। আয়াত পড়ছিলাম তো, কি মনে আছে না? ওয়ালা সাউফা। ও রসুল, অনে ন হাইন্দুন। আল্লাহ, ন হাইন্দুন কেনে? আঁই উম্মত দেইদ্দি। ইতারা গুনার ফিরিস্তি দেখি আঁত্তু দুঃখ লাগে। হদ্দে আচ্ছা, অনে যদি ন হাঁদিবেন বুলি ওয়াদা গরন, মাথা তুলন। আঁর নবী হদ্দে, ইয়া আল্লাহ, তুইল্লুম দেরি। হঅ না, হঅ না, সুবহানাল্লাহ। আল্লাহ হদ্দে হইতে উনন না, আগে মাথা তুলন। না যে, আঁর দরকার অইলে রুহ নিবেন কুনদে, অমনি। আজি আরো বছর নাই। সুবহানাল্লাহ। আল্লাহ হতে হতে হতে, ইয়া রাসূলুল্লাহ, অনে আর ন হাঁইনতাম হইদ্দি। ও মুনিব, এত কোটি কোটি উম্মত নাই, মাইয়াফুয়া বরফুয়া। আঁর উম্মত অইবো, দুর্বল অইবো, কাহিল অইবো, আমল দিয়ারে ফারে ন ফারিবো। ইয়া রাসূলুল্লাহ, অন্তর তো ন মানের, কেনগরি ছাড়ি দি ফেলাইয়ো, উম্মত কেনে বাদ দিয়ো। আঁর মনিবে হদ্দে, ولسوف يعطيك ربك فترضى। ইয়া রাসূলুল্লাহ, অনে কসমিন হালর লাই চিন্তা ন গইজ্জো। আঁই ওয়াদা দিলাম, কফালতর দায়িত্ব লইলাম। অনে নবী যিবারে আপনজন বানাই লইবান, অনে নবী যিবারে চিনিবান, ইবারে আঁই চিন্নুম, যিবার জামিনদারি অনে লইবান, ইবারে আঁই ক্ষমা গরি দিয়ুম। ও রাসূল, ওয়াদা দিলাম বুলি হই, ولسوف يعطيك ربك فترضى। এন দিয়া দিয়ুম দে, ইয়া রাসূলুল্লাহ, উত্তর জাফরাবাদ ন, বৈলতলি ন, চন্দনাইশ ন, কিয়ামত পর্যন্ত যারা অনে নবীর ফল, আঁই খোদা তারার ফল। বড় গরি হন সুবহান। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। ঘরে ঘরে জ্বালো কোরআন সুন্নাহর আলো। রাইত তো বউত অইয়্যে বাজি, আর ন যাই না। আল্লাহ কবুল গরক। মনত থাইবো না? তো আল্লাহ কি, উমা, শেষ ন অয়। ولسوف يعطيك ربك, হাদিস উগ্গা ন ফইজ্জিলাম আঁই? আঁর খোদায়, ও রসুল, অনরে যারা মানুষ বুলি হঅর গালর ফাড়া দিয়েরে, উনরে জুতা ফিডা গইজ্জুম। উমা কে? আর ভাইসাব, বারা ফাম দেন দে। ভাইসাব, ছাড়ি দেন না। সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। حبیب خدا ہے، ہستی ہے محمد، نبی مصطفیٰ ہے، امیں ہے محمد۔ সালাতুন ইয়া بشیر نذیر سراج منیر، سراپا وہ نور مبیں ہے محمد۔ سلام۔ بنا آسماں منزل ابن مریم، گئے لامکاں تاجدار محمد۔ سلام۔ অবা, হষ্ট ন হন। ইয়া, ফিনিশিং চলে আইস্যে দিয়া, সুবহানাল্লাহ না। বেশি আইলে তো ক্যাসেট দিতে হবে। এদ্দুর জাগা দন। ولسوف يعطيك ربك فترضى। ইয়া রাসূলুল্লাহ, অনে সাধারণ ন, অনে অসাধারণ। দুনিয়ার হনো কেউর লাই আঁই আল্লায় হনো বান্দার সন্তুষ্টি ন চাই। কিন্তু রাসূল, অনরে আঁই এন ভাবে দিয়ার দিয়ুম, অনে রাজি ন অই ন ফারিবান। সুবহানাল্লাহ। আর এক্কান বড় গরি না, সুবহানাল্লাহ। উবুক, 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 উবুক। আঁর নবীয়ে সুন্দর গরি সেজদাত তাই বেক্কিন আদায় গরি লইয়্যে, সুবহানাল্লাহ। এবার হঅ মাওলা, বেক্কিন দিবাল্লাই রাজি? হদ্দে রাজি। আঁর নবীয়ে আস্তে গরি মারি দিয়ে, والله إذا لا أرضى। এ মনিব, নিলাম, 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 কিন্তু অতক্ষণ পর্যন্ত আঁই সন্তুষ্ট ন অইয়ুম, রাজি ন অইয়ুম। والله, খোদার কসম, إذا, ইবা হরফে শর্ত। ইয়া আল্লাহ, শর্ত লাগাই দিলাম, আঁর উগ্গা উম্মত, ইবা যুদি চন্দনাইশর অয়, ইবা যুদি বৈলতলির অয়, ইবা যুদি উত্তর জাফরাবাদর অয়, ইবা যুদি আঁর নবীর প্রেমর বৈঠকত বই 2025 সনত 8 তারিখে রাতিয়ে হন হন্যে সিতুত। এ মনিব, ওয়াল্লাহ, খোদার কসম গরি হইর আঁই, আঁই কসমিন কালল্লাই, আঁই নবীয়ে জান্নাতত কদম ন দুম, যতক্ষণ আঁরো চন্দনাইশ, আঁরো চট্টগ্রাম, আঁরো বাংলাদেশ, আঁরো বিশ্বব্যাপী আঁর উম্মত নবী মুহাম্মদর প্রেম অন্তরত রাখিবো, এইল্যা উম্মতর মাইয়াফোয়া মরতফোয়া ফেলাই আঁই নবীয়ে জান্নাতত কদম ন দিয়ুম। এক্কানা বড় গরি সুবহানাল্লাহ হইবো। ইয়াত্তুন আর বড় কিছু দরকার না। আল্লাহ, আল্লাহ, আল্লাহ। তইলে গাউসিয়া ওবায়দিয়া তরুণ একতা সংঘ, মাহফিল ইয়ান সাজান দরকার আছে না নাই? কিয়ামত পর্যন্ত তক অনরা চন না। আজি আঁর ইবে হদ্দে হুজুর টিয়া লাইগতো ন রাখতে। আঁর মুস্তফার মাহফিল দরকার। এক্কানা বড় গরি সুবহানাল্লাহ হন। ইবে কি আজীবন বাঁচি থাইবো না? ইবার বাপ বাঁচি থাইবো না? অনরা আজীবন বাঁচি থাইবেন না? কিন্তু উন্নতি অইয়ে হইতে অইলে কিন্তু ন হইতে পারিবেন না। যদি জীবনত হনো কেউ ফইসা লইবার লাই মন চায়, এক নম্বর অস্ত্র অইলদে ঈদে মিলাদুন্নবী। হনো কেউ যদি ইজ্জতর জিন্দেগি লইবার লাই মন চায়, এক নম্বর অস্ত্র ঈদে মিলাদুন্নবী। এক্কানা বড় গরি সুবহানাল্লাহ হইবেন। হনো কেউ জান্নাতর গ্যারান্টি মন চায়, এক নম্বর অস্ত্র ঈদে মিলাদুন্নবী। মনত থাইবো না? আর এক্কানা বড় গরি হন। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। আমিন। আর হনো উগ্গো ভাই, এডে এক্কান লেহা লিক্কি। বিসমিল্লাহির রহমানির রহিম। সম্মানিত হুজুর, দয়া করে এক মসজিদ থেকে 30 হাত দূরত্বে আরেকটি মসজিদ হওয়া কি হয়, এ ব্যাপারে একটু ওয়াজ করবেন, ফতোয়া। আঁই মুফতি সাব ন, আঁত্তে ফতোয়া দিবার রাইট নেই। তারপরেও খেয়াল রাখবেন দে, অনরা হডে কি আঁত্তে চাইবার দরকার নাই। যেহেতু যিবে প্রশ্নকারী ইবারে ধন্যবাদ, মোবারকবাদ। এক্কান মসজিদর পাশে আরেক্কান মসজিদ অইবার লাই কিছু করিনা শরীয়তর দৃষ্টিতে দাঁড় গরন পড়িবো। এক নাম্বার, যদি কেউ হয় দে ইয়ান আঁর মসজিদ, অকফ ন গরে। দ্বিতীয় নাম্বার, মসজিদর জাগা ন অর, ইয়ান সম্প্রসারণ গরন। আরো বড় গরি মসজিদ গরন। আরেক্কান মসজিদ মানে মসজিদর হুরমত নষ্ট অই যাইবো। কারণ প্রত্যেক ঈদর দিন, জুমার দিন, আঁরা এক্কাট্টা অই ভাইয়ে ভাইয়ে মিলন মেলা অই। ঠিক না? এলাকার ভিতরে যদি হনো এক্কান বিশৃঙ্খলা সৃষ্টির নিয়ত অয়, ইয়ান প্রতিহত গরন পড়িবো। ইয়ান এলাকার নৈতিক দায়িত্ব। এলাকার সর্দার অল, লিডার অল, মেম্বার অল, চেয়ারম্যান অল বই এক্কান সমাধান গরন পড়িবো। দুইয়ান মসজিদ অইলে খতিব দুয়া লাইবো, খাদেম ডবল লাইবো, মুয়াজ্জিন ডবল লাইবো। ভালো চাই উৎকৃষ্ট উগ্গো ইমাম, উৎকৃষ্ট উগ্গো খতিব, উৎকৃষ্ট উগ্গো মুয়াজ্জিন দি সুন্দর মসজিদ পরিচালনা গইজ্জন। ঠিক না? আর এক্কানা বড় গরি হন। এতল্লাই পৃথিবীর জগতর ভিতর মসজিদর ধারার সম্পদ। আল্লাহর রসুল ভাঙি দিবার হতা হইয়ে না। কিন্তু এদেশর মধ্যে আঁর রাষ্ট্রীয় হুকুমত তো চলে, ঠিক না? তবে আঁর ভাই বন্ধু অকল, অনরার হাছে আবদার গইজ্জুম দে, পাড়া প্রতিবেশী অকল মিলি বই, শরীয়তর যদি মেজদাগত হনো সমস্যা ন থাকে, বইয়েরে এক্কান সমাধান গরিবো। আর নইলে হালে কিয়ামতর মাঠত বড় দায়বদ্ধ অন পড়িবো। ঠিক না বেঠিক? আর এক্কানা বড় গরি হন। আঁরা ভাইয়ে ভাইয়ে, ভাইয়ে বইনে, বন্ধু বন্ধু মারামারি গরন কি আঁরা চাইয়ুম না? জঙ্গিবাদীর আশ্রয় প্রশ্রয় হনো মুসলমানত্তে আছে না? আল্লাহর ওয়াস্তে এই হাম্মান ন গইজ্জন। আল্লায় অনরে ফইসা দিয়ে, সম্পদ দিয়ে, অনে আজীবন বাঁচি থাইকতাম না। খেয়াল রাখবেন, ফিতনা যদি ভালা গরে, ভালার ফসল ভোগ গরিবেন, খারাপ গরলে আজীবন খারাপর ফসল কবরত হাশরত যাইয়েরে পৌঁছে। ঠিক না বেঠিক? বুঝতে কষ্ট অয় না হনো? অনরা সম্প্রীতির সাথে আন্তরিকতা লই বই, কার কি সমস্যা? নিজর নামর লাই, দামর লাই, ফইল্যা যদি এইল্যা কিছু অয়, এক নম্বর শেষ। রুইয়ত ন পারিবো। প্রশ্ন ন পারিবো। একদম আল্লাহ এবং আল্লাহর রসুলর স্বার্থ। আল্লাহর ঘরত হনিকর টুসু পরিমাণ দাবিদার ন পারিবো। আল্লাহ আঁরা বেক্কুনরে বুঝিবার তৌফিক দান। আর এক্কানা বড় গরি হন। এতল্লাই গাউসিয়া ওবায়দিয়া তরুণ একতা সংঘ এই মাহফিল ইয়ান টিকাই রাখিবার লাই একবার বন্ধ গরে তো হইত ফারিবেন অবস্থা কি? আর চালু থাইলে জীবনত দুর্ভিক্ষ ফাইতো, হষ্ট হম ফরিবেন, দুঃখ মুসিবত আল্লায় হটাই দিবো। ঠিক না? এক্কানা বড় গরি হন। আর আনোয়ারার জমিনত্তুন আঁর বাজান আইয়েরে এই বুড়ো বয়সত বই রইয়ে দে, মাহফিল ইয়ান তো এন কবুল। বাপ কা বেটা। আনোয়ারার জমিনর মধ্যে যারও মর্যাদা, ইয়ান কিন্তু বুঝি দিন না। ফোয়ার আতত কেলা দিলে বুড়ার মন। তে ইবারে শ্রদ্ধা গরন মানে ইবার মনিবরে শ্রদ্ধা গরন। ইবার মনিবর শ্রদ্ধা যাতে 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 আল্লাহ এবং আল্লাহর রাসূল। এক্কানা বড় গরি সুবহানাল্লাহ হইবেন। এতল্লাই যারা আইস্যুন, আঁর দে হতা দি ফেলাই, আঁরার দায়বদ্ধ গরি ন ফারে। আঁই ন ফারে, কাচ্চি বিরিয়ানি হাইবাল্লাই ফেডও লাগে, গালও লাগে। ইবাত্তে গালও নাই, ফেডও নাই, কাচ্চি বিরিয়ানি হাইবো কে? আঁরও বাজানর বাড়িত এদিন এক্কান ডিক্লারেশন উনি না, হনো হইবো আঁর বাজান। 4 মাস ধরি আজি ডিক্লারেশন, আঁরও বাতিল ফিরকার ভাই অল। আঁরা সুন্নি অলে তোঁয়ারা গোস্সা গর। আঁরা কি এক বাফর ফোয়া ন? আঁরও বাফ আদম ন? আঁরও মা হাওয়া ন? তো আঁই তো অনর লগে পার্থক্য কি? নবী উগ্গো না দুবো? কোরআন, কাবা, নামাজ, রোজা, হজ, যাকাত, বেক্কিন ঠিক আছে না? তই আঁরা কি দুশমনি গরি অনরার লই? অনরার বদিনর সম্পত্তি কি আঁরা নির্গু না? আঁরার সম্পত্তি অনরা দিতে লাইগ্গুন না? তো এতিক্কিন আঁরারে ভিন্ন চোগে, আর চোগে চাইতে লাইগ্গুন। আঁরারে কা ডান্ডা দি বাড়ি দিতে লাইগ্গুন। আঁরারে কা এত তুচ্ছ গরি চাইতে লাইগ্গুন। মামলা হন্ডে? আইয়ুন তো বদ্দা। এক্কান প্রশ্ন শুরু গরি রাখি। অনর বিবেকর আদালতত্তুন। আঁই হামেশা এডে এহন আছি। আঁই লন্ডন আমেরিকার ফোয়া ন, অন্য ডিস্ট্রিক্টর ফোয়া ন। আঁই আঁরও বাড়ি রাউজানর কিচ্ছু। যেত্তে ডাক দনে এত্তে বইস্যুম। এক্কানা গরি হন চাই। আল্লায় নবী রসুল হ হাজার বানাইয়ে, হ লাখ বানাইয়ে? 1 লাখ 24, 2 লাখ 60, বেশি আর হম। সুবহানাল্লাহ হন না। 3 লাখ 36 হাজার হইয়ে, ঠিক না? এহন আঁরও জোয়াব দন। আল্লাহ, এতুক্কুন নবী রসুল তুঁই মনিবে বানাই হনো নবীরে আরশো মুআল্লার মেহমান ন বানাও। ঠিক না? ও মনিব, এক্কানা গরি হঅ না, আঁরার রহমতুল্লিল আলামিন নবীরে কিল্লাই আরশর মেহমান বানাইয়্যো না? হনো বাফ, হনো মা, জন্ম দিতে আইলে হাসান রেজা তুই ভুল ওয়াজ গইজ্জো, আঁরে ঠিক গরি দে। আর হইতো না। আঁত্তু ভুল অই ন ফারে? প্রশ্ন যুক্তি আছে না? গরিত ফারিবেন না? মনে রাখবেন না? আল্লাহ নিজর আতে 1 লাখ 24, 2 লাখ 8, 3 লাখ 36, হ্যাঁ, বেশি আর হম। আল্লাহ নবী রসুল বানাইয়ে না ন বানাইয়ে? আঁই অনরার বিবেকর আদালত। আর বদ্দা তারা যারা আঁরা সুন্নি অলরে দেইন ন ফারে, ইতারার বিবেকর আদালত। ইবার কাছে এটা গরি দেন না, আবার অ্যাক্সিডেন্ট গরিবো। এক্কানা গরি উনন। অনরার আবার তালতো ভাই, হালতো ভাই, বেয়াই ফাইলি উল্টে ফেলাইবো। আর এই প্রশ্নর উত্তরগান দিবার লাই উগ্গো বাপ ভাই, এহন তাইলে এহন চলি গেল। এহন ন হইলে পরবর্তীতে জোয়াব দিবেন। এক্কানা গরি হন, ও মনিব, 1 লাখ, আঁরো কলেজ ফড়ুয়া ভাই অল, স্কুল ফড়ুয়া ভাই অল, বিশ্ববিদ্যালয় ফড়ুয়া ভাই অল, মগজ ধোলাই গরি ফেলাদ্দে, বিভিন্ন আইটেম দিয়েরে ইসলামর ইমান চুরি গরেদ্দে, কোরআন চুরি গরি নেরগুদ্দে। আঁই অনরার বিবেকর আদালতত উগ্গো প্রশ্ন রাখিলাম, আল্লাহ, তুঁই হনো নবী রসুলরে আরশো মুআল্লার মেহমান ন বানাও, আঁর নবীরে কিল্লাই আরশো মুআল্লার মেহমান বানাইয়্যো? আরেক সময় তাইলে আঁর বিষয় এদ্দুর আসছি তো আঁই, ইত্তুন ঠিক গরি দিবেন। ইত্তুন আবার ওয়াজ শুনবেন। আমিন ন হইবেন? যারা আইস্যুন মনত থাইবো না? আচ্ছা, আচ্ছা। আর তো মনে ন অর। মনত থাইবো না? মনত থাইলে মারামারি ন গইজ্জুন। যেহেতু আঁরার সুন্নির হনো অস্ত্র, আঁরার অস্ত্র অইলদে নারায়ে রিসালাত। নারায়ে, আরো বড় গরি নারায়ে। ইসলাম হনোদিন অস্ত্রবাজি, তলোয়ার দি নেজা দি, বল্লম দি, তীর দি প্রতিষ্ঠিত অইয়ে ন। ইসলাম প্রতিষ্ঠা অইয়ে আদর্শ দি। ঠিক না বেঠিক? মারামারি, হাডাহাডি, জঙ্গিবাদীর আশ্রয় প্রশ্রয় আঁর ইসলামত নাই। ইসলাম অইলদে শান্তির ধর্ম। إن الدين عند الله الإسلام। আল্লাহ ইসলাম বুঝিবার আঁরারে তৌফিক দান করুন। আমিন। সুন্দর গরি বুঝাইবার চেষ্টা গরি। সুন্নি এক একজন বেলায়েতের ওলি। অনে নিজেও ন জানন দে। বলতে হুজুর, এইল্লে কন্ডিশন কি আছে? আঁর বাজানে তো দোয়া গরিবো, আঁই তো বিদায় লইয়ুম। অনর হাছে ছোট্ট এক্কানা ফিনিশিং ধাপের মধ্যে। ওলি আল্লাহ অইবাল্লাই বউত বড় কিছু জন্য। 1 নাম্বার শর্ত, আজিয়েত্তুন মিছা হতা ছাড়ি দিয়ো। ইনশাআল্লাহ ন হইবো? আর এক্কানা বড় গরি হও। আঁই চাবি হইতে হইতে লিখুন না। এক্কান মাস ট্রাই গরি চঅন। আজিয়েত্তুন মিছা হতা, হামক্কা যদি চরিত্র দিতে ন ফারন, ওয়াজটা হম গরে না। এত আবার দিন। ঠিক না? এক্কান মাস হষ্ট গরিয়েরে মজা লাগিলে অনর ইমানে কলবে হই দিবো মিছা হতার ভিতর কি নাস না ফাস। ঠিক না? আল্লাহ কয়। দ্বিতীয় নাম্বার, হারামত্তুন ফেট্টো বাঁচাই রাখিবো। ন বুঝন ভালা? এনকে আঁত্তে বুঝাই দন ফরিবো না? সুদ, ঘুষ, ফরিয়ার ফকেটর টিঁয়া গনিয়েরে 500 টিঁয়া লই ফেলাইয়ন। না তোরে আঁই 99 ন দি 100 কান দি, তুই তোর বিরুদ্ধে আবার গইন্নি, আবার গইন্নি, অথবা আঁই তো ন লড়ি, ও তোরে হনো হনো দিন থকবি। তুই 1 লাখ টিঁয়া 500 টিঁয়া হন দুরুক গনা। হাবিরে না? মাতন না। আঁর ফোয়া ইয়া কুয়াশা ফরে। ফজরর শরে। ফুরকানিয়াত ফোয়া হতে থকবো, এনে দেরি অই গিয়ে। আঁর মায়ে হনো হানা পিনা ন দে। আঁই মরিচ খেতর এন্দি কেন আইতো? তে ভিতরে ঢুকি মরিচ তোরা গরি, বাইয়ন তোরা গরি, কুশিয়াল হয় এক্কান। মার হাছে, মা হদ্দে মার ফোয়া ইবা না বালা। আঁর ফোয়া হুন্ন বালা। তোর বাফত্তু আজিয়া হামাই গরি ফারে না ফারে, আঁর ফোয়া হত বালা। মার মতন মা অইলে, ও ফুত হারো জিনিস এনে। তোর বড় তো চাষ ন গরে। হারো কেত জিনিস তুলি আইস্যুস, এদ্দুর ফেলাই আই। ইতারা নক আর ন নক, জীবনত এ হাম ন গরিবি। গুরুম গুরুম গরি দেওয়ালে গুজর শুরু গরি দি। আসমানে ডাকি দেরি। ন? না, তোর মাঝে উগ্গা সাম্মদি ফুজ্জে বুলি। মা একবার মারে, মফুত কি তেলালো নাচ, মজা বুঝার মজা না। ঠিক না? তো মা যদি হইতো, তোঁয়ারা ফরুত ফালিয়েরে বড় গইজ্জো না? হার হক? আঁর ইসলামর শিক্ষা কি? ফরিয়ার উগ্গা গাছর ঠেইল আগা মুস্তফার সাহাবীর উড়ানর মধ্যে গুরা গুরা ফোয়া অক্কল ফস্রাব ফায়খানা গইত্তো বাইরতে সমত উরুত্তুন খেজুর ফুরিয়েরে ফরদ্দে। এত্তুন উগ্গা ফরিয়ার হক দেই। ফজরর নামাজর ফরে আখেরি মোনাজাত ন গরি এগুন বেয়াক্কুন নিজর ফড়ুসি ভাইয়র আঙ্গিনাত মেলা মারি দি ফেলি। সওয়াব ন হামাই গিয়ে। সাহাবী অক্কল তে এত উগ্গর, ইয়া রাসূলুল্লাহ, ইবা যাইগই। সাহাবী, তুই গেইয়ো কা? ইয়া রাসূলুল্লাহ, আঁর গুরা গুরা বাইচ্চা আছে। আঁর ভাইয়র খেজুর গাছর আগা এক্কান আঁর উডানত। ফত্যেক দিন তোতা মনাই, অনর ওই সোলাই, রাতিয়া উড়ি, এডে দুয়া চারগো ফুরুর ফুরুর ফল। তার গুরা গুরা ফল তো লইয়েরে গারত দি হাই ফেলাইলি। ফরিয়ার হক দেই, এগিন আঁই নবীয়ে, আঁরা গরিব মানুষ উত্তারি, ফরিয়ার হক, আঁর ফোয়ার ফেরত যাই ন ফারিবো। এতল্লাই ইয়া রাসূলুল্লাহ, আখেরি মোনাজাত ন গরি, আঁই মসজিদে নববীত্তুন ঘরত যাই গেলি। আঁর নবীয়ে দুনো চোগর ফানি ছাড়ি দিয়ে। অ সাহাবী, তুই ফরিয়ার হক কিল্লাই চিনস না? সুবহানাল্লাহ। যা গিরিসিত্তু ফুসার ল। আর গিরিসির গোড়া ইয়ান হন্ডে? নবী হন্ডে মিলাদুন নবী গইত্তে লাগিলে ইয়ান হই দি। গিরিসির গোড়া ইয়ান হন্ডে? আঁরো বিডে। গাছর মালিক আঁই। আগা গিয়ে দে অনরও বিডে। আঁর নবী হদ্দে, আঁর সাহাবি যেত্তে গরিব সাহাবি, হদুয়া বেচিবো গোসাল। গাছ ইবা হয়তো হাড়ি আনন ফরিবো, মানে আড়ি আনন ফরিবো। ন? ইতে হদ্দে বাজি, ইবা অইলদে মুসলমান ন, কাফের। ইতে হদ্দে আঁর হাম তো গিয়ে। আঁর নবী হদ্দে হদুন উঠা দিবা না। হদ্দে বেশি লাগতো ন, গোড়া তো আছে। গাছর গোড়া তো আরো। আঁই তো জাগা ন বেচি, গাছ বেচি দে না। ফরর দেইক্কন না। আল্লাহু আকবার। টিয়া টুয়া গরি লইয়েরে। সাহাবি, ইয়া রাসূলুল্লাহ, গাছর গোড়া দিতে রে। আখান আনদে। হদ্দে, ইয়ান তো উগ্গা হতা। সুবহানাল্লাহ। আরেক্কান বড় গরি হন না। ইয়া রাসূলুল্লাহ, গাছর গোড়ার মালিক, যার মধ্যে তেরো ভাঙে না, টিঁয়াও ফাইয়ে, গাছও ফাইয়ে, জাগাও তেরো। আঁর নবী হদ্দে চিন্তা ন গইজ্জো, নবীর হামর মধ্যে হনো ভুল নাই। আঁর মনিবে আছা আছা হাজ গরে, ইশারা গইত্তে দের নাই। গাছ ইবা ইতার জাগাত্তুন ফার অই, সাহাবি যিবা কিন্নি ইতার জাগাত হাজির। বড় গরি হন সুবহান। আরেক্কান বড় গরি হন সুবহান। নবীত্তে পাওয়ার আছে না নাই? এইল্লা নবীরে অবদ্দা, হাক্কু গালর ফাড়া দিয়েরে বদ্দা কেনে হর, মিথ্যে কেনে হর, হাক্কু কেনে হর? থিওরিক্যাল কুরআন, ওয়া রাফা'না লাকা যিকরাক। প্র্যাকটিক্যাল, মেরাজুন নবী দিন আরশে মুআল্লাত লই যাই আল্লায় পরিচয় গরাই দিতে, খবরদার, মানুষ তো দূরর হতা, মরা দূরর হতা, গায়েব ন জানে দূরর হতা, পাওয়ারলেস দূরর হতা, গুনাগার দূরর হতা, নবী মিথ্যে হবি দূরর হতা, হনো নবীর মতো ন, আঁর নবীরে আঁই হইতাম ন দুম। বড় গরি হন না সুবহান। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করুন। আজকের মাহফিলকে আল্লাহ কবুল করুন। অনরা হইবেন দে, একবারে অদে অদে, আইজো মিলাদ থাকি, দোয়া থাকি, আরেক্কান হাজত থাকি, ঠিক না? অবে হমকা গইজ্জে বুলি হইতো। এতল্লা পরিপূর্ণ আমিন হন না। আজকের মাহফিল আল্লাহ কবুল করুন। মাহফিল ইয়ান প্রত্যেক বছর অকরা সন্ধান সাহায্য গরিবেন তো। আজকে আঁর ছেলে মেয়ে হদ্দে, হুজুর, টিয়া ন চাইর কেত্তু। আল্লাহ আঁরারে এন দিয়া দিয়ে দে। মাহফিল ইন সুবহানাল্লাহ, হনো সমস্যা নাই। আমিন হন না। আল্লাহ আঁর মর কনফিডেন্স দি হাজার টিয়া, কোটি টিয়া আল্লাহ তাআলা মালিক বানায়। যারা এলাকাবাসী সহযোগিতা গইজ্জে, এক এক টিয়া লক্ষ টিয়ার মালিক বানায়। যারার অর্থ দি, যারার স্বার্থ দি, যারার প্রেম দি, যারার ভালোবাসা দি আজকের মাহফিল সফল অইয়ে, আল্লাহ তারারে তুমি শানদার কামিয়াবি দান। অবা, মসজিদর হতা বুঝতে আইস্যে না বেগ্গুনত্তে? আবার হইর। আইস্যে না? হালি এহন আবার ফেস বাজাইবেন নি? না। হনো কেউ আঁরার দুশমন ন। প্রশ্নকারী প্রশ্ন গইজ্জে, মোবারকবাদ। ঠিক না? এতল্লাই মূল চাইবেন, এক্কাট্ট বইয়েরে ইয়ান সমাধান গরিবেন। জোরপূর্বক ইসলামর লই ন চলে। ঠিক না? রুয়ত ইসলামে হনোদিন সমর্থন ন গরে।